হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহুর উগ্গা মাইয়্যা। হার মাইয়্যা? ওমর ইবনুল খত্তাব, যার নাম লইলেও বাজি গর কেশ উয়া দি যায়। ওমর ইবনুল খত্তাব রাদিয়াল্লাহু তাআলা আনহুর মাইয়্যার নাম অইলদে হাফসা। এই হাফসার একজন স্বামী আছিল, ইবাত্তুন ফিতক অই যনর ফরে আমিরুল মুমিনিন ওমর ইবনুল খত্তাবত্তে মাইয়্যা ইবা শাদি দনর দরকার অইয়্যে। শাদি যেত্তে দিবার প্রয়োজন অইয়্যে, এলা ফাত্তর তালাশ গরের, ফাত্তরর মতো ফাত্তর লত ফাইয়্যে বলে হযরতে ওসমানে জিন্নুরাইনরে। আল্লাহ, হারে লত ফাইয়্যে? جان سے اور مال سے امداد کیا جو، جان سے اور مال سے امداد کیا جو، وہ عثمان ذی النورین لقب شان صحابہ، وہ عثمان ذی النورین لقب شان صحابہ۔ হযরতে ওসমানরে বলে লত ফাইয়্যে, হযরত ওমর ইবনুল খত্তাব রাদিয়াল্লাহু তাআলা আনহু হযরত ওসমানরে সরাসরি হঅদ্দে, ওসমান, আঁই উগ্গা মাইয়্যা শাদি দিয়ুম, হনো শাদি গরিবা নি? হনে হঅদ্দে? মাইয়্যার বাফে। হারে হঅদ্দে? যিবারে জামাই বানাইবার খেয়াল অইয়্যে ইবারে হঅদ্দে। বর্তমান জমানাত যদি হনো মাইয়্যার বাফে সরাসরি হনো উগ্গা যুবকরে হয়, ও আঁই উগ্গা মাইয়্যা শাদি দিয়ুম, হনো শাদি গরিবা নি? ইবা কি হইবো? আঁর জেডার হনো স্ক্রু লরি গেইয়্যে নি হনো হইবো। আর যিবা দিতো হঅর, ইবার স্কুল হনো ফরি উদ্দে গেইয়্যে নি হনো হইবো। হইবো, ফরিস্থিতি এদ্দুরত ফোঁছি গেইয়্যে, কিন্তু অইবো হন, যিবার নাম লইলেও বাজি গর কেশ উয়া দেয়া যায়। আল্লাহ, হযরতে ওমর ইবনুল খত্তাব রাদিয়াল্লাহু তাআলা আনহু, اعلان کر کعبہ میں کیا جس نے عبادت، اعلان کر کعبہ میں کیا جس نے عبادت، فاروق لقب نام عمر شان صحابہ، فاروق لقب نام عمر شان صحابہ۔ বাইতুল্লাহর সামনে এলান গরিয়েরে, ডিক্লার গরিয়েরে, যিবা নমাজর ব্যবস্থা গরাইয়্যে দোনো জাহানর বাদশা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে। এই ওমর ইবনুল খত্তাবে হঅদ্দে হযরতে ওসমানে জিন্নুরাইনরে, আঁই উগ্গা মাইয়্যা শাদি দিয়ুম, হনো বিয়া গরিবেন নি? হযরতে ওসমানে বলে 2 দিন সময় লইয়্যে, আঁই হুজুর 2 দিন ফরে বুঝি হইয়ুম। 2 দিন ফরে হযরত ওমর ইবনুল খত্তাবরে হঅদ্দে, হুজুর, আঁত্তে বিয়ার প্রয়োজন নাই, আঁই বিয়া গইত্তাম ন। আবার বলে লত ফাইয়্যে আবু বক্কর সিদ্দিকরে। ও ভাই অল, খেয়াল গরি ফুনি, হারে লত ফাইয়্যে দে? আবু বক্কর সিদ্দিকরে। হারে লত ফাইয়্যে দে? আমিরুল মুমিনিন হযরতে আবু বক্কর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে, যার মর্যাদা, যার পজিশন পয়গাম্বর অলর ফরে 1,24,000 অথবা 3,36,000 পয়গাম্বর অল বেহেস্তত যা শেষ অইলে, যার বেহেস্তত যনর ফালা আইবো, ইবার নাম অইলদে আবু বকর সিদ্দিক। আল্লাহর বন্দা অলে ফরমার, ثور میں صاحب کا لقب جس کو ملا ہے، ثور میں صاحب کا لقب جس کو ملا ہے، ثانی اثنین ہے وہ شان صحابہ۔ الفت میں محبت میں سبوں سے جو زیادہ، الفت میں محبت میں سبوں سے جو زیادہ، حضرت صدیق ہے وہ شان صحابہ، حضرت صدیق ہے وہ شان صحابہ۔ হযরত আবু বকর সিদ্দিকরে বলে লত ফাইয়্যে, ফুছার গরেদ্দে, সিদ্দিকে আকবর, আঁই উগ্গা মাইয়্যা শাদি দিয়ুম, হনো শাদি গরিবেন নি? হনে হঅদ্দে? মাইয়্যাফোয়ার বাফে সরাসরি যারে বিয়া দিবার খেয়াল অইয়্যে ইবারে হঅদ্দে। আবু বক্কর সিদ্দিকে বলে হাঁও ন হয়, নাও ন হয়। ওমর তো গরম, ভিতরে এক্কানা এক্কানা টেনশন আইস্যে। ওসমানরে হইলাম মাইয়া শাদি গরিবো না। ইবা 2 দিন ফরে অইলো, হইলো, হই গইত্তো ন ফুরাই গেইয়ে, জোয়াব দি ফেলাইয়ে। আবু বকর সিদ্দিকে এক্কান হতা আঁরে হইত ন ফাইল্লো না। হাঁ ন হয়, না ন হয়। মনে মনে এক্কান ফুইল্লে, মাতিবার ক্ষমতা নাই, ইবার নাম সিদ্দিকে আকবর। মাতো না, ইবার নাম কি রে বা? সিদ্দিকে আকবর। এডে কিছু হঅন ন যার, ভিতরে ভিতরে লইজ্জে সইজ্জে। 2 দিন ফরে বলে হযরত ওমর ইবনুল খাত্তাবর হাছে আল্লার হাবিবে প্রস্তাব ফাটাইয়্যে, ও ওমর, তোঁয়ার মাইয়া হাফসারে আঁই শাদি গইজ্জুম। এহন ওমরর খুশির সীমা আছে না রে বা? ওসমানে জিন্নুরাইনর শাশুর বইন্তু চাইয়্যে, রাজি নাই। সিদ্দিকে আকবরর সাবি বইন্তু চাইয়্যে, জবাব ন ফায়। ইয়া দোনো জাহানর বাদশা আতে আসমান লত ফাইয়্যে দে ন বা, আল্লার হাবিবর শাশুর বনিবার ব্যবস্থা অইয়্যে, মন দিল শান্তি, লত ফাইয়্যে বলে হযরত সিদ্দিকে আকবররে। হয় দে আঁর মাইয়া উগ্গা শাদি দিবার খেয়াল অইয়্যিল, ওসমানরে হইলাম বুঝি হইয়্যে দে গইত্তো ন, অনরে হইলাম হাঁ ন হন, অনে না ন হন, ইয়া হুজুরে প্রস্তাব দিয়ে আঁই মাইয়া হুজুররে দি ফেলাইর। আবু বকর সিদ্দিকে হয় দে, আয় ওমর, হতারে বুঝিবার চেষ্টা গরো, মেজাজরে ঠান্ডা গরো। ও ওমর, হুজুরর ঘরত আঁর মাইয়া উগ্গা আছে আয়েশা, হুজুরর ঘরত আঁর আসা যাওয়া আছে। এডে হুজুরে হতাবার্তা লাইজ্জে সাইজ্জে তোঁয়ার মাইয়ারে শাদি গরনর বেফারে। আঁই এহন তোঁয়ারে তো হইবাল্লাই ন হয়, আঁই তুঁই যেত্তে তোঁয়ার মাইয়া শাদি গরিবাল্লাই হইয়্যো, আঁই ফাক্কা চিন্তাত ফরি গেই, দিবার মতো হনো জবাব ন ফাইর, হাঁও হইত ন ফারির, নাও হইত ন ফারির। আল্লার হাবিবে শাদি গরিবার খেয়াল অইয়্যে দে, ইবা আঁই শাদি কেনে গইজ্জুম? আবার হুজুরে তো আঁরে হইতো ন হয়, হুজুরর গুঞ্জাইশ কেনে তোঁয়ারে হইয়ুম? ও ওমর, যদি আল্লার হাবিবে শাদি ন গইত্তো, তইলে তোঁয়ার মাইয়ারে আঁই শাদি গইত্তাম। এগিনর নাম বিয়ে, বর্তমানে চলে দে এগিনর নাম অইয়্যে দে বুইয়ে। ও ভাইয়ল, গোস্সা ন অইয়্যো, ফেরেশান ন অইয়্যো। উগ্গা হদ্দে হুজুর, আঁর উগ্গা ফোয়াল্লাই বউ আনির, আঁত্তে হনো দাবি দোয়া নাই। শুধু 1000গো বরেত খাবাইতাম হই, ফুর ফালি চাইরগিন দিতাম হই। আঁর বাড়িয়ে ঘরে মাইয়া ফোয়া আত্মীয় স্বজন বেশি, 200-250 মাইনষর খানা দিলে অই যাইবো বুলি হই। আঁত্তে হনো দাবি দোয়া নাই। ও বাজি, দাবি আর লাগের কিল্লাই, তুই যেগিন হইয়্যস, এগিনল্লাই তুই তোর বিডার তলা উদ্দা বেচি ফেলন ফরিবো। ইতার তলা বেচি রক্ষা গরিত ফারিবো যে, কিন্তু দাবি নাই দিয়ে না, ওইতার তো 12টা ন, 14টা বাজিবো। মাতো না বাজি, আঁরার দেশর মইধ্যে এই তালর বিয়ে এগিন হত্তুন আইলো? ডক্টর ইকবালে এক জাগাত বড় সুন্দর গরি হর, افکارِ یہ کسی کا یا گردشِ زمانہ، افکارِ یہ کسی کا یا گردشِ زمانہ، آیتِ یہ شیعہ میں سحرِ فرنگیانہ۔ افکارِ یہ کسی کا یا گردشِ زمانہ، افکارِ یہ کسی کا یا گردشِ زمانہ، آیتِ یہ شیعہ میں سحرِ فرنگیانہ۔ গরিব মানুষ হষ্ট বিষ্ট গরি চলে, মাইয়া উগ্গা বিয়ে দিবার খেয়াল অইয়্যে। উকিল সাবে প্রস্তাব আইন্যে ছেলের, মাতো না। আইবার সমত এডে 1.5 হাত লম্বা লিস্টি আইন্যে, ইয়ানরে 1.5 হাত হয় দে, ইয়ান তো 1 হাত ভাঙ্গি ফেলাইলে, গোডা তাইলে 1.5 হাত। 1.5 হাত লম্বা লিস্টি আইন্যে, এডে অন ফুয়ানি সুয়া অইতে, বান্নামানি তেনা অইতে, মাতো না। হুরর উঁইজ্জা অইতে, আরো যত কিছু অইতারে বেগ্গিনর লিস্টি আইস্যে বাজি 1.5 হাত লম্বা। গরিব মানুষ, হনে কিনেদ্দি জাগা এক্কুনি বেচিয়েরে হাম্মান সারিবার খেয়াল গইজ্জে। এই লিস্টি যেত্তে উকিল সাবে আইন্যে, গরু আঁডা অইলে দালাল হয়, মানুষ আঁডা অইলে উকিল হয়। এন হঅ, যা হই হইল না, দর ন দিলে ন দিবো দে, এরে কি বুঝতো? ওয়াজ গরিদ্দি আল্লায় দিলে 42 বছর চলের অনরার দোয়ায়। ন বুঝন? এডে 20-30 বছর আগো কি ন আইস্যি নে, এনে ফত্যি বছর আঁরে দঅত দিবো বুলি তারা কন্ট্রাক্টরি লই ন, তারফরও মাঝে মইধ্যে অইলেও দে দে এরি। ফত্যি বছর তোয়ায় এনে আবার, কিছু দোস্ত আহবাব আছে দে, বউত দিন অইতে দের অবা, ইতারা তোয়ায়, অবইশ্যই তোয়ায়। হনো সমত আইত ফারি, হনো সমত আইত ন ফারি। বউত সমত ডুবাই দি ফইয্যন্ত ফোন গরে। আঁরার চেয়ারম্যান সাবর ভাই আছে দে গুরুগু, নাম কি? আঁর এফতেখার মিয়া, আঁর লয় বেশাবেশি সম্পর্ক, গভীর সম্পর্ক। এফতেখার মিয়ারা তাই ডুবাইত্তুন, ডুবাইত ন অইবে, তাই দে বলে হন দেশত? বুর্তুগাল, বুর্তুগাল যাইগই, ডুবাইত থাকে, বেশাবেশি মহব্বত গরে, এহতেরাম গরে ও আঁরারে, উজুর তানারে। শুধু আঁই ন, বেগ্গুনরে মহব্বত গরে, মাশাআল্লাহ। আল্লাহ পাকে তারে জাযায়ে খায়ের দান গরক। ওলামায়ে কেরাম অলরে দে মহব্বত গরে, ওইতারে কিয়ামতর ময়দানত ইয়ান দেখাইয়েরও বাঁচি যাইতগই ফারিত তারে। খামোখা ফারিবো হই দিন ন। আমার চাইয়ো, তুই নমাজ সালাম কিচ্ছু ফইত্তো ন, হুজুররে সালাম গরিবে, বেহেস্তত যাইবে, এতে নানার বাড়ি ন বা। আল্লাহরে যদি মাফ গরি দিতো চায়, এডে কে কিছু গরিবার নাই। এডে আপিল গরিবো না হনে কিয়ামতর ময়দানত? যিবারে ছুট্টি দিয়ে ইবা যাইবো গই। প্রত্যেক জনে চাইবো দিলে ফাঁক এক্কান আঁই ফাইলেও তো মারি দিতাম। কি রে বা? ইতারে বাঁচাইবার চেষ্টা হনে গরের দে? আল্লাহ, আল্লাহ। আচ্ছা যাক, ভাই অল, হতা খেয়াল রাখবেন, মহব্বত গরি। এই হতাবার্তা হইর বাজি। গরিব মানুষ, জবিন এক কুনি বিছকেন্দি আছে, বেচিয়েরে হাম সাইত্তো চাই, লিস্টে আইন্নি দে দেরার লাম্বা, বাফে ফোয়া উগ্গোর লয়, বড় উগ্গোর লয় বই বই ফরামর্শ গরের, ও ফুত, হন বাদাম্মর লয় আত্মীয়তা গরির হইতো ন ফারি, মাইয়্যা ফোয়া উগ্গো বিয়া দিতাম চাইলাম, ফোয়া উগ্গো মোটামুটি আছে বুলি উন্নিলাম, ইয়া তো যে লিস্টে দিয়ে, এক কুনি দিয়া হাম অইতো ন, আরো জাগা বাছাই বাড়াই বাড়াই বেচন ফরিবো। বাফে ফোয়া হয় দে, অ বাজি অসুবিধা নাই, তুঁই থাইকতে তোঁয়ার হাম্মিন সারিয়েরে যঅ গই, বাঁচিলে আঁরারে ভাগ গরি দিয়ো, নইলে বেগ্গিন বেচি ফেলো গই, আঁরার হনো দাবি নাই, ঠিক আছে না? অ বাজি, জবিন বেচি বেড়া মাইয়্যা ফোয়া বিয়া দেদ্দে, এডে কি আর বিল্ডিং আছে না অ বাজি, ছনর ছানি বেড়ার ঘর। বাফে ফোয়ায় ফরামর্শ গরেদ্দে, মাইয়্যা অকুলে বই বইয়েরে ফুনের, ইতে এডে ফুলিয়েরে টাইডি যারগই কেলা গাছ, অসুবিধা নাই, লই যঅ না আঁরে, একবার বেড়ার বুঝ চলাইয়ুম দেরি। ন বুঝন আল্লাহ। আঁরাত্তুন তাবিজ তোয়ায়। আঁরা মানে আঁত্তে আঁই হনো তাবিজ ন দি। আঁই তাবিজ ন দি। তাবিজ দইন্নারে তাবিজর ব্যবসা গরে, আঁই ইয়ান ন হইর। ন বুঝো বা? আঁই কি ন দি? চাই, আঁই এত্তুন হই দির, হনিক্কা হনো আতিক্কা মহব্বত গরি মনে হইলে, ফতুপুরিশত্তুন হনো উগ্গো তাবিজ লন আছিল ফালার, আঁই তাবিজ ন দি। আঁর হায়াতত তাবিজ উগ্গো ন লেখি। তর ন হন, তইলে আর বিছকেন্দি তাবিজর হনো টেনশন নাই। অবা, কি বুঝাইতাম চাইলাম দে। আল্লাহ, এহন কেন অইয়্যে? ওই বেচারি বই বই অকুলে ফুলের। অসুবিধে কি? ইন বেগ্গিন গরের না আঁরে নিবার লাই না, আঁই গেলে এত্তে বেডা ইবারে একবার চাইয়ুম দেরি। বড় বাড়িত থাইকতে ফুলি বই রইয়্যে। আঁরার দেশত হয় দে হুজুর, এহন বউয়ে তো ন মানের। বউয়ে মানিবো কেনে? তুঁই ন মানিবার হত বেগ্গিন দেখাই আইজ্জো, আবার হদ্দে বউয়ে ন মানের। কেন হ? ও মা বইন, চাইয়ো আবার ইয়ানর উত ফালাফালি ন গইজ্জো। আঁই এনে তোঁয়ারার ফক্কে হইর এরি, এতাল্লাই বুলি জামাইরে কি দরা হতা হইবে ন বা। জামাই ইবা তোঁয়াল্লাই নেজাতর সামান। আল্লাহর রসুলে ফরমাদ্দে, "أيما امرأة ماتت وزوجها عنها راض دخلت الجنة." যে হনো মহিলা মারা গেইয়্যে, স্বামী রাজি আছিল, মাইয়্যা ফোয়া ইবা বেহেস্তত যাইবো। কডে যাইবো? রসুলর ঘোষণা, আল্লাহর হাবিবর ঘোষণা, মাইয়্যা ফোয়া ইবা ভিতরে ফুলি রইয়্যে অবা। এহন ইবা লইয়েরে যেত্তে ঘর গরের, জামাইয়ে যেত্তে কেনা গরম অয়, বউয়ে কি হয় হইত্তারো নি? গরম অদ্দে হাল্লা হয়। ফিন্দোস দে জুতা হারো, ফিন্দোস দে ফ্যান্ট হারো, গর কোট হারো, উদ্দির টুপি হারো, হঅর রাহর দে আলনা হারো, সামান রাইক্কোস দে আলমারি হারো, হ্যাঁ, বিছিয়া চাইছে হল্লা লারর দিবে হারো, হ্যাঁ, আল্লাহ, হোন্ডা লইলে রোডে রোডে মাট্টে গরর দিন হারো, বেড বিছাইয়্যিস দিয়ান হারো, তলদির ফালং হারো, তোয়াইতাই চাইলাম দে সম্বল সামান বেগ্গিন ওইতারো, এই জাতীয় মলই অলর নাম রাইক্যে দে বলে ফর হইয়্যে। কেন হ, মলই অল বলে? আঁরা বেশিত্তুন বেশি ধানর মৌসুম আইলে কিছু ধান তুলি, চইলর মৌসুম, সবার মৌসুম আইলে গরু টরু তুলি, ইন তো খোয়াতি ভাত খাইবার লাই, অনারারে খাবাইবার লাই। কেন হ, ইন হুজুররে রাঁধি রাঁধি বাড়িত নেয় গই দিনে, কিছু বাঁচিলে হুজুর তানা ফরিন্নে ফঅলর লাই মদরসার রাখে। অনে তো বাজি বর্তনান ফইয্যন্ত খুঁজি লইয়ুন, মাতন না। বর্তনান ফইয্যন্ত খুঁজি লইয়ুন। এ কথাল্লাই ডক্টর ইকবালে হদ্দে, "مانگنے والا گدا ہے، بھیک مانگے یا خراج، مانگنے والا گدا ہے، بھیک مانگے یا خراج، کوئی مانے یا نہ مانے، میر و سلطاں سب گدا، کوئی مانے یا نہ مانے، میر و سلطاں سب گدا۔" ও ভাই অল, এহন গরম অইয়েরে বিবির লয় মাতিত ন ফারে, বিবিয়ে হদ্দে গরম অদ্দে হাল্লয়। বিছাইয়স দে ফালং হারো, এডের উদ্দির মেট্রোস হারো, মেট্রোসর উদ্দির নরম নরম, ওরে ডাডো বেডশিট বিছাইয়স দে ইয়ান হারো, এডে আবার কেতা বিছাইয়স দে ইয়ান হারো। ও ভাইয়ল, কিছু মনে ন গইজ্জো, তোয়াই তাই সাইদ্দে বেয়াগ্গিন ওইতারো, বেয়াগ্গিন ওইতারো, ওইতারো হারো, ফোয়ার মারো, ও বাজি ইতারো জিনিস বেয়াগ্গিন অনে দে লইয়ন, হন যুক্তির উঅর লইয়ন এক্কান আঁরে বুঝন না? অনে কি এডে হক ফাইবেন না, অনে কি এডে তরকা ফাইবেন না? অনল্লাই ইয়ান হালাল ন অইবো, লই ন ফারিবেন। শরীয়তে সিদ্ধান্ত গইজ্জে, জামাইয়ে বউরে কি দিবো দে? মোহর দিবো দে। ইয়া যে হিসাবে দেশত শুরু অইয়ে, বউ অলত্তে মোহর দঅন ফরেদ্দে জামাইরে। জামাইর মোহর তো ধরি রাইক্কে দে, কি ধরি রাইক্কে দে? আবার ন মাতে কা? উন দে না? ন দের। 10 লাখ, 20 লাখ, 30 লাখ, 40 লাখ, এ ফইয্যন্ত বিয়া তো বউত কে গইজ্জন। বিয়ার দিন হাছা হারাহারি গরি, স্বর্ণ টর্ণর নাম দিয়েরে যা উসুল অইয়ে দেরি। ইয়ার ফরে অনরা মোহর উন দিতা লাইগ্গন ন বাজি, মোহর উনর মালিক হন হইত ফারন না, বিবি মোহর উনর মালিক। মসালা বড় জটিল, হতা খেয়াল গরা ফরিবো। আঁরার দেশর বউত আকদ তো প্রায় সমত ফরাই মসজিদত। আইজকাল আকদ অয় দে আসরর ফরে মসজিদত। কিরে বা? ন বুঝো? কিরে বা মসজিদত কা? হয় দে ধর ফাক্কাম্মান মসজিদ গরি ফেলাই দিয়ার ফরে নাফাক গরি দিবার খেয়াল অইয়ে তাতে। কেন হঅ? ফাক্কান বলে মসজিদত গরের দে। আঁই তো বুঝি দে বিয়ার শুরু অইতে শেষ ফইয্যন্ত বেয়াগ্গিন ফাক। এডে অ বাজি তুই হদ্দুর নাফাক কিল্লাই বানাই আইজ্জস দে আঁরে বুঝাই হস না। মসজিদ বলে ফাক্কান গরের দে। আচ্ছা ঠিক আছে অবা, ফাক্কান যেন মসজিদত গইজ্জন, আর বেয়াগ্গিন ফাক কাম গরিবেন, এ হতা খেয়াল রাইক্কেন অবা। ইতারত্তুন এতিন মালসামানা লইবার মতো অনত্তে কি নাই? হক নাই, অনর কি নাই? জায়েজ অইতো ন। অনে এতিক্কিন মালসামানা ইতারত্তুন লন কি অইতো ন? জায়েজ অইতো ন। এহন মোহর ধরের 20, 30, 40, 50, 60। কিরে বা দুন মোহর কা ধরর? হয় দে হুজুর উন কি দঅন ফরে না? কেন দঅন ন ফরে, মোহর উন ন দিবি? হয় দে না, আঁরা যেত্তে জামাই বউ অই যাইয়ুম, দুস্তি মহব্বত অই যাইবো গই, এডে বুঝর এক সুযোগে দূর গরি মাফ গরাই ফেলাইয়ুম। কি গরাই ফেলাইবো? আঁরে বুঝাইলে অনরা হন না, ফইসার লালচ মরদ ফোয়াত্তে বেশি না মাইয়া ফোয়াত্তে বেশি? আঁই ফরদি ঘটনা হইয়ুম, শাহনগরত্তুন আঁর ফোয়াল্লাই বউ লই গেইয়ে অবা। ইন শাহনগর ন না? এব্বারে হইয়ুত্তুন ধরি দিতাম নরি, শাহনগরত্তুন আঁই আঁর নাতিন তারা বেড়াইতো আইস্যে, আঁই এডে যাইতাম যাইয়ুম হতন ফরে। আল্লায় নিলে। আচ্ছা যাক, ইয়ানর ঘটনা হইয়ুম, আঁই বউ লই গেইয়ি দেত্তুন, শাহনগরনত্তুন। এডে যেত্তে যৌতুকর হতা আইস্যে, এন্দিও মারি দিয়ুম দুই চাইর, আঁইও কি গইজ্জি ন গইজ্জি। হয় দে বা মোহর উন, দরকার অইলে মাফ চাই ফেলাইয়ুম দেরি। ফইসার লালচ মরদ ফোয়াত্তে বেশি না মাইয়া ফোয়াত্তে বেশি? অনরা যেত্তে ইয়ুত বইস্যন এনো হইবেন মাইয়া ফোয়াত্তে বেশি। আঁই প্রমাণ দি হই না, বাংলা কবিয়ে হইয়ে দে ন না, ভাই বড় ধন, রক্তের বাঁধন, যদিও পৃথক হয় নারীর কারণ। বড় ভাই দুবাই থাকে, বিয়া শাদি গইজ্জে, ফইসা যথেষ্ট হামাইয়্যে, ঘর দুয়ারও বাইন্দি, ছোড ছোড ভাই অল বেগ্গুনরেও চায়, মা বাফরেও চায়, ভাই বইনরেও চায়, বেগ্গুনরেও চায়। বউ আইন্নের, বউ ইবা একদিন তো গেইয়্যে, তার ফরদিনে জামাইরে আস্তে আস্তে ফুইস্যা ফুইস্যা হদ্দে, তুঁই লাইয়র মইধ্যে জুতার হদিন ধুয়াইবে? ন বুঝর ফেল্লার। লাইয়ত জুতার হদিন ধুয়াইবে? লাইয়ত দুই ধুয়ান মানে বুইজ্জো না বা? এইভাবে ফইসা হামাই হামাই ছিড়ি ফেলর দেখিল্লে বেগ্গুন। সামনে আল্লায় দিলে কিছু অইবো, কেন হয় না? দ্বিতীয় দিন তাত্তে কিছু অই যার গই। এই কিছু অইবো, তোঁয়াত্তে সংসার ইন আস্তে আস্তে গোছন ন ফরিবো না? ইবা কি শুরু গইল্লো দে ইয়া, লালচ আছে না নাই ইবাত্তে? আছে। মাইয়া ফলত্তে লালচ হম ন। এহন অনে হইতে লাইগ্গুন না, মাফ চাই ফেলাইয়ুম। মাইয়া ফলে আইল দিলে ফইসা উন মাফ গরিবো না? জোরে মাতো না, গরিবো না? ন গরিবো। আঁই উগ্গুয়া উদাহরণ দি এডে। কোরবাইন্য গরু উগ্গুয়া বলাইয়্যে আল্লার বন্দা উগ্গুয়া 1,20,000 টেঁয়া দি বেইচ্যে বাজারত। বুড়া মানুষ, এতিন চিনে না, টেঁয়া উন লইয়্যে দে এডে ফোঁরত। হত কিয়ায় দেইক্যে অবা, আরো হত কিয়ায় ভিডিও গরি ফেলাইয়্যে ঘটনা গিন, টেঁয়া উন ফকেটত বইজ্জে দে, কি গরিবেন এডে? ও ফোলর হোরে থিয়াই রইয়্যে বলে দুই চাইর ফাঁচ জনরে থিয়া গরাই দিয়্যে। হয় দে আঁর জেডা উগ্গুয়া এইল্লে এইল্লে যার ডেন্ডা গদি 1,20,000 টেঁয়া আছে, গরু বেইচ্যে দে, সাব জাগাত ফইসা উন লই ফেলাবি যে কিছুর বিনিময়। ইতারা সালাম হালাম গইজ্জে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। নুরনির ফোয়ালর ডইলে সালাম দের, আঁর জেডা তো খুশি এডে নাই, বালা মাইনষর ফোয়াল আছে, আরামে যাইত গই ফাইজ্জুম ফানলার। হয় দে অ জেডা গুরা মিক্কা এক্কান হতা আছিল, হয় দে হঅ সোনা, হয় দে 1,20,000 দি গরু বেইচ্চন, ডেন্ডা গদি লইয়্যো খবর ফাই। আঁরারে হতাবার্তা ছাড়া ফইসা উন দি ফেলো, যদি ন দঅ বিকল্প ব্যবস্থা আছে। আঁর জেডা বুঝিত আইজ্জে, এডে হনো ফারান দি ফেলাইবো, দিলেও হনো আঁরে টেঁয়া উন দিতো ন। আর 1,20,000 টেঁয়ার লাই মরি যাইয়ুম, যা হা গই যা। দি ফেলাইয়ে। হদ্দুর যনর ফর উগ্গুয়া উগ্গুয়ারে হদ্দে, আঁর জেডা টিঁয়াউন দিয়ে দে, এক্কানা আইল দিলে দিয়ে নি হনে হইবো। ফইসাউন আইল দিল বুঝো না অবা? আইল দিলে দিয়ে নি, খুশি আশিয়ে দিয়ে নি, হদ্দে ওডে ইয়ান খোয়াই লইয়ুম। ও জেডা, তুই কি অ বাজি, কিছু ফেরত দিবি নে? হদ্দে না, ও আঁরা ভাগ গরি ফেলাই। এহন তুঁই ফইসাউন দিয়ো দে, আইল দিলে দিয়ো নি ইয়ান হঅ। হয় দি বেডা হাগুইয়া, তিন হতার দরকার নাই। ও জেডা, ফইসা দঅনর যে দাবি, আইল দিলে দঅনর এই দাবি। আমার মা আইল দিলে দি হতা ইয়ান হইবার লাগি তোরা আঁরে মারিবি দে নে, যা দি হাগুই, অইবো না? অমা ন মাতর মুফতি সাব অল ফতোয়া দর, ন বাজি, আইল দিলে অইবো না? আঁর জেডা দিয়ে তো আইল দিলে, তইলে আঁর মা বইন অল অনরে দে মাফ গরিবো, আইল দিলে ন গরিবো। অয় না ন, মাতো না, অনে ফইসা এগুনরে মাফ গরাইবার খেয়াল গইল্লে হাম অইতো ন। মুসলমান ভাই বন্ধু অল, আঁর জোয়ান যুবক ভাই অল, মোহরে ফাতেমি বিয়া গরন হনো ফরজ ন, মোহরে ফাতেমি বিয়া গরন হনো ওয়াজিব ন, কিন্তু আল্লাহর হাবিবর হইলজার টুরা মাইয়া হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মোহর ইবারে লন মানি বরকতময় এরি শেখুল আরব আল আজম সৈয়দ হোসেন আহমদ মাদানী রহমতুল্লাহ আলাইহি, যিবা দারুল উলুম দেওবন্দ মাদ্রাসাত 32 বছর বুখারী শরীফ আর তিরমিজি শরীফ ফরাইয়ে, 1345 হিজরি অইতে 1377 হিজরি ফইয্যন্ত 32 বছর যিবা বুখারী শরীফ আর তিরমিজি শরীফ ফরাইয়ে, ইবার ছাত্র, ইবার খলিফা বাবুনগর মাদ্রাসাত আছিল হযরত মাওলানা ওবায়দুর রহমান সাহেব হুজুর রহমতুল্লাহ আলাইহি, হযরতর খলিফা মুফতি আব্দুর রহমান সাহেব হুজুর ছাত্র, হাটহাজারীর মোহতমিম সাহেব হুজুর তানা, উন বেগ্গুন হযরতে মদনীর ছাত্র, যিবা হত হইলাম দে বাজি, 45 হিজরি অইতে লইয়েরে 77 হিজরি ফইয্যন্ত 1332 বছর লাগাতার বুখারী শরীফ আর তিরমিজি শরীফ ফরাইয়ে। এই 32 বছরর মইধ্যে 4483 জন ছাত্র বুখারী শরীফ ফইজ্জে। 4483 জন ছাত্র, এহন কেউ বাকি নাই ছাত্র উন। 83 শরীফ ফইজ্জে। হযরত মাদানী রহমতুল্লাহ আলাইহি, আঁর উস্তাদ মরহুম শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহ আলাইহি এবং মুফতি আজম আল্লামা মুফতি আহমদুল হক সাহেব হুজুর রহমতুল্লাহ আলাইহি, যিবার বাড়ি সুয়াবিল বাজি, হুজুরর হাছে আঁরা মুসলিম শরীফ ফইজ্জি, درسِ مسلم میں ہے فیضِ احمدِ حق صبح و شام، حضرتِ مدنی سے جن کو بن گیا ہے جانِ جان، حضرتِ مدنی سے جن کا بن گیا ہے جانِ جان۔ হযরত মুফতি সাহেব হুজুর, আহমদ শফি সাহেব হুজুর, হুজুর তানার জবানত হুন্নি, শেখ মদনী রহমতুল্লাহ আলাইহি মোহরে ফাতেমি ন অইলে হনোদিন আকদ ন ফরাইতো। মোহরে ফাতেমি ফরজ ন, বরকতময় উগ্গুয়া মাহার, ইবার ঘটনান ফুনন ন বাজি। আল্লাহর হাবিবর মাইয়া হযরতে ফাতেমারে নেকা গরিবার লাই ফস্তাব দিয়ে আবু বক্কর সিদ্দিকে, হুজুরে জোয়াব দিয়ে, না, মাইয়া ছোড। আবার ফস্তাব দিয়ে দে ওমর ইবনুল খত্তাবে, আল্লাহর হাবিবে উত্তর দিয়ে দে, আঁর মাইয়া ছোড। হদিন ফরে ফস্তাব দিয়ে শেরে খোদা আলী کرم الله وجهہ، باطل کو تہ تیغ کیا جس نے بہر جاں، باطل کو تہ تیغ کیا جس نے بہر جاں، وہ شیرِ خدا نامِ علی شانِ صحابہ، وہ شیرِ خدا نامِ علی شانِ صحابہ۔ হযরতে আলীয়ে ফস্তাব দিয়ে, আল্লাহরত্তুন ওহী নাজিল অর, ও আমার হাবিব, অনর মাইয়া আলীর হাছে বিয়া দি ফেলো, আঁই আরশওয়ালা খোদা মোহর ঠিক গরি দিলাম। ইবার নাম অইলদে মোহরে ফাতেমি। মাতো ন বাজি। 150 তোলা চাঁদি। হত তোলা চাঁদি? 150 তোলা চাঁদির দাম, আজিয়া আকদ অইলে আজিয়া দাম যাইবো। এদুন নির্ধারিত গরন, ইবার নাম অইলদে মাহারে ফাতেমি অ বাজি। এই মাহারে ফাতেমি দিয়েরে আঁর ভাইঅল যারা আছে, জোয়ান ভাইঅল, ইয়ানল্লাই মৌলভী অন ফইত্তো ন, মুহাদ্দিস অন ফইত্তো ন, মুফতি অন ফইত্তো ন, কেবল রসুলর উম্মত অইলে অইবো। আঁর যুবক ছোড ভাইঅলরে হইদ্দে, ভাইঅল, মোহরে ফাতেমি দিয়েরে বিয়া গরিবা, বৈরাত ন হাইবা, যৌতুক ন লইবা, শান্তির জিন্দেগি ফাইবা, শান্তির জিন্দেগি ফাইবা। হতা এক্কান হইয়ুম বুলি ওয়াদা গরি ফেলাই। আঁর বিয়াইর নাম অইলদে ইব্রাহিম সাব রহমতুল্লাহ আলাই। মুফতি রহিমুল্লাহ সর আফন চাচতো ভাই, আঁর বিয়াইর লয় আঁর লয় দেহা ন অয়, আঁর আত্মীয়তার আগে এন্তেকাল অই গিয়ে। ইতারার লয় যেত্তে হতা হইতো বইস্যে, ইতারা হদ্দে মোহর দঅন ফরিবো বেশি। ফানি সেচ দিবো, আনি সেচ দিবো, টানি সেচ দিবো, বৈরাত হাবাইবো। আঁই হই দে এগুলা একটাই হতে পারবে না। কোনোটা হবে না, হনো সামান টামান দিন ন ফারিবেন, আবার চাইয়ো নইলে নইদ্দু, আবার লইবার সমত হারাহারি গরি লইয়ুম, এন ন। আঁই যুদি ফরে সামান লই আইয়ুম, আঁই আবার ফেরত দিয়ে অনে হষ্ট ফাইবেন। ন লইয়ুম, ন লইয়ুম, ন লইয়ুম, ন হাইয়ুম, ন হাইয়ুম, ন হাইয়ুম। সিধা সিধা হতা। এডে রাইত অইয়েরে হনো হতা নাই। আর এক্কান হতা, ইয়ান হনো ফইসাওয়ালা দেহাই দি ন, ইতারা কেয়ায় কেয়ায় হইয়ে দে হুজুর এক্কানা মোর। আঁই হইদ্দে কি মাইয়াত্তে ফইসা লাগেদ্দে না? মোর যিবা ঠিক গইত্তো না, অনরা মনে হয় মাইয়ার নামে একাউন্ট গরন গই, ফইসাও নাই, ইবারে দি ফেলাইয়ুম, কিন্তু আঁই বিয়া গরাইয়ুম দে ফোয়ারে মোরে ফাতেমি দি। আর ভাইও না, অনত্তে যুদি ফইসার দরকার অয়, শেষ ফইয্যন্ত ইতারা অদর হতা তাইস্যি, আঁই যা ফাজ্জি যে অট্টে দি অবাজি, আঁই মোরে ফাতেমির উত মাইয়া ফোয়া ইবা লই গেই। এডে আনোয়ার শাহর মাদ্রাসার মইধ্যে ফইজ্জি, আঁই এডে মাদ্রাসা গইজ্জি, আঁরা মহিলা মাদ্রাসা দওরায়ে হাদিস ফইয্যন্ত চলে, আঁর ঘরর লয় বাজাইয়ে, মাদ্রাসার দেবালর দে ঘরর দেবালর বিচকান্দি ফাঁক নাই। তখন ন ফন, আঁরা মহিলা মাদ্রাসা গইজ্জি, আলহামদুলিল্লাহ। আর উগ্গা বউ লই গিয়ে হাটহাজারীর, ওই মাওলানা ইয়াহইয়া সাব হুজুর মোহতমিম সাব হইল দে, ইবার নাতিন। ইয়ো ফোয়া মাইজ্জা বললে, ইতারার লয় আইল্লে চইল্লি, ইতারা হইয়ে দে বলে ফার্নিচার বানাত দিয়ে, আঁই হইদ্দে ফার্নিচার ইন ঘরত আনি রাখন গই, অনর মাইয়া ছেলে ফোয়া বেড়াইতো আইলে ইতারারে থাইকতো দিয়ন। কিন্তু আঁর ঘরত যিন দরকার আছে, প্রয়োজনীয় টুকটাক ইন আঁই ব্যবস্থা গইজ্জি, এডে হনিকার হনো ফার্নিচার ঢুকাইবার আঁর ঘরর মইধ্যে সুযোগ নাই। আঁই বুঝাইতাম চাইদ্দে ভাই বন্ধু অল, আঁই তো উগ্গা গুরাগারা মুলই অবাজি, এই জীবন ভর ওয়াজ গরি আইর, সুন্নতর আলোচনা গরি আইর, আঁই নিজেও আমল গরন ন ফরিবো না, প্রত্যেক জন আঁরা আমল গরিবার চেষ্টা গইজ্জুম। আঁর ভাই অল, কিছু হতাবার্তা হইলাম অবাজি, ফেরেশান ন অইয়ন। আঁরা রসুলর উম্মত, উম্মত হারে হয়? যার মত রসুলর মতে একমত, তারে হয় দে উম্মত। মাতো না, যার মত রসুলর মতে একমত। আল্লাহর হাবিব একে একে 11 শাদি গইজ্জে, মাতো না। হুজুরে হনোদিন বৈরাত হাইয়ে দে হনো রেকর্ড আছে না অবাজি? তো হুজুররে মহব্বত গরি, মাঝে মইধ্যে খোয়াইশ ফাইলে সুন্নির দাবি গরি, তা আঁই বৈরাত হাই দি। হনো যুক্তি আছে না বা? কেনে যুক্তি হাইবেন? অনে ফার্নিচার লইবেন, যৌতুক লইবেন, মালসামানা লইবেন, অবাজি বৈরাত হাইবেন। আর শরীয়তর মইধ্যে যিন আছে, আঁরা ইন মতো গইজ্জুম, যার মত রসুলর মতে একমত, যার মত রসুলর মতে একমত, তারে হয় দে উম্মত। ফেরেশান ন অইয়ন, আরেকজনর ফার্নিচার ইন হদিন থাইবো, গাছ টাছ ইন হদিন ফরে যাইবো গই, অদে অদে যে ভাইয়ুন, এই ভাইয়ুন কেন লবা, আঁই যেদ্দুর ফারি, আঁর সম্বল জোগাড় গইজ্জুম, আরেকজনর জিনিসর মিক্কে আঁরা নজর ন রাইক্কুম। আল্লাহ পাকে আঁই সহ বেগ্গুনরে আমল গরিবার লাই তৌফিক দক। وآخر دعوانا أن الحمد لله رب العالمين. ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله، ونشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. أما بعد، فبسم الله الرحمن الرحيم. قال رسول الله صلى الله عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني. وقال رسول الله صلى الله عليه وسلم: يا معشر الشباب، من استطاع منكم الباءة فليتزوج، فإنه أغض للبصر وأحصن للفرج، ومن لم يستطع فعليه بالصوم، فإنه له وجاء. أو كما قال النبي عليه الصلاة والسلام. ঐতিহ্যবাহী শাহনগর শাহীবাজার ইসলামী শান্তি সংস্থা ও গণপাঠাগারের উদ্যোগে 44তম ইসলামী সম্মেলন। সম্মেলনর সম্মানিত সভাপতি, উপস্থিত হজরাতে ওলামায়ে কেরাম, দ্বীন দরদি মুসলমান মুরব্বি ভাই বন্ধু ছোড ভাইঅল, বিশেষ গরি চতুর্পার্শ্বর এলাকার পর্দানশীতা মা বইনঅল, অত্যন্ত সৌভাগ্য এলাকার কিছু আঁর জোয়ান যুবক ভাইঅল, এই জাগাত বড় অলর পরামর্শ মতো যুগে যুগে যুবক অলে 44 বছর অইতে এই জাগাত মাহফিল গরি আইয়ের। আগে যারা গইজ্জে, 44 বছর অইয়ে, এত্তে ইতারার বয়স 15 বছর ন অইয়ে না ওয়া। তো 15 অইয়েদ্দে 44-এ হদ্দুর অইয়ে, 60-র হাছাহাছি গেইয়ে, তো ন। অত এত্তুন বউত কে দুনিয়াত্তুন গেইয়ে গই দি আছে। এহন চলের যুবক অলে ঘরর মুরব্বি অলর পরামর্শ মতো। আঁরে ইতানা মাহফিল কর্তৃপক্ষ বয়ানর সুবিধার লাই এরি। কিল্লে আঁরা উজুত্তানা তহন এডে আইয়েরে বই থাই ন ফারি। কেন হঅ? স্টেজরে সাজাইয়েরে বই থাওনর সুযোগ নাই। উজুর উগ্গা আইস্যে এক্কানদিত্তুন, ইয়ত উগ্গা ওয়াজ গরিবে আর মিক্কে গিয়ে গই, দত্ত যথেষ্ট উজুত্তানার। এক্কানদি দিনভর বই থাইলে হনে কি হইয়ে চাই চিতিয়েরে ন হয় দে হতা ইয়ান হইবো। হতা বুঝত আইয়ের নে হন হইবো? চেট্টা ফারি যদি স্টেজত বই থাকে, হনো হাজ হাম ন থাকে, তইলে বেগ্গিন উনিয়েরে এক্কান ওয়াজ গরিত ফারে। এহন আঁরা কি হনে কি ওয়াজ গইজ্জি, অত মুফতি সাব হুজুরর ওয়াজ আইয়ের আঁই কিছু লত ফাই, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। ইয়ান সম্বন্ধে হুজুর আলোচনা গইজ্জে। ইয়ার আগে বক্তা যিবা গইজ্জে আঁই কেনগরি হইয়ুম, ইয়ার আগে যিবা গইজ্জে কেনগরি হইয়ুম, আঁর ফরে এশারর ফরে যিবা ওয়াজ গরিবো, ইবা অত এডে হাছে ন আইয়্যো। আঁই কি ওয়াজ গইজ্জি ইবা কেনগরি হইত ফারিবো? আর ইতারা ফুছর গরি গরি হজনর, এতাল্লাই এক্কান নিয়মল্লাই মাহফিল কর্তৃপক্ষ এক্কান বিষয় ঠিক গরি দেওয়া। আঁরে বিষয় দিয়ে দে নেকাহ। নেকাহ চিনো না? ন মাতর? বিয়ে, বিয়ে, বুইয়ে ন। আঁরার দেশত তো চলেদ্দে বুইয়ে, কি চলেদ্দে? বুইয়ে। আঁরে বুইয়ের হতা দে বিয়ের হতা হইতো হইয়ে। বুইয়ে মানি যৌতুক, বুইয়ে মানি কি রে বা? যৌতুক। এডে যেই অবাসি যে আগাছা অক্কল আছে, ইন সাফ ন গইল্লে বেশি বেশি হাছর অই যাইবো গই। আঁরে নেকাহ দে আগাছা সম্বন্ধে আলোচনা গইত্তো হইয়ে, গইত্তম গেলে কেয়াত্তে কেয়াত্তে বেহোয়াই লাইবো, চিবি ধরি রাইবেন দে, এরে উফাইতো নাই। আঁর উস্তাদ মরহুম শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহ আলাইহি হজরত হইতো ওয়া, আঁই যেত্তে কি গইজ্জুম, নুন ছিটকে দিয়ুম, তোঁয়াত্তে গাত আইলে ন ফরাইবো। ইন হনো নুন ফইজ্জে দে ফরাদ্দে ন, গাছে দে ফরাদ্দে, ঠিক না বেঠিক মাতো না? এহন তুঁই যদি গালই বই থাকো, আঁর নুন ফইল্লে ফরাইবো, এনে নুন গাত ফইল্লে ফরায় ন বা, বাইজ্জে দুইজ্জে ফেলাই দিত ফারে। কিন্তু গার মধ্যে বাজিলে খবর আছে, বারোটা বাজাই ছাড়িবো। আঁত্তে গা সাফ গরি ফেলন ফরিবো, গালই এরে বই রই। এহন বর্তমান জমানাত আঁই দুইয়ান এক্কান বিয়ার হতা হই আগে, তারফরে বুইয়ার আলোচনা গইজ্জুম।